Kan意思𠊎 punya tim apa? Coba aja. Ya, kalau tak coba, kan tak tahu. Ah, kita coba aja. Mana? Coba lagi. Ha, mana你寫个名字啊，拜拜。𠊎意思𠊎本人用條理啊，呀啦，你是你喊你个表三的，意思跟來裝啊呀。Ha, coba aja。你講个名字啊，拜拜。𠊎嚇你咩？𠊎無講嚇你咯，𠊎問下有嚇你。啊，𠊎意思你試啊，你講試啊，你緊嚇。𠊎嚇你做麼个？啊，你買幾百分𠊎嚇，你又無買幾百，你來分𠊎嚇，𠊎掉你命啊，拜拜，你咪不掉不出嘢啊。Udah gitu aja。Kalau你試到，ya， 𠊎這tim啊，ya，tim divisi kan, hukum kan，可以講解kan，哎呀，coba aja。Nah, jadi無得講啦，你講你咩知啊，老闆。Intinya，你買豬買雞飯豬肉過去啊。Udah，你講你 laporan sama aja, ya, hanya yang langsung suling ai. Ya，講幾擺啊。Ayo nah, buktiin dong. Malam ini juga, 就是。啊，你來一下，每隻你警察，每隻你警察。啊，每隻你警察，跟每隻啊。Ah, nggak usah boleh salut-salut lah, bahwa itu pancingnya juga. Apa ini salut ke pancingnya? Itu ngomongnya pelan-pelan tuh. Jadi kong itu aneh-aneh udah. Itu terserah kamu sih. Kalau lu sih kalau bagi nggak ya, nggak penilaian tuh itu masih nggak bisa dipegang. Ini bagian nyin kong masih nggak bisa dipegang, Bang. Iya. Ya, iyalah, begini aja juga loh, Pak. Ini postingnya meji ya. Ah. Jadi begini aja, ngai udah kili pun nggak tahu kan ya. Ah. Ngai sih ni hina, hina isi di sini tim divisi hukum lo istilahnya ngai lo hak ni kan. Udah ngai udah kili ke WA pun dia, ya. Ah. Ya. Dan ngai講過个東西，ngai嚇你咩？你小妹不嚇到咩？你恁衰，ngai都無嚇你啊！ngai是講你表示意思，買恁閒啊？係無啦？ngai意思今日也搞个，也今晡日搞个，也有啊！你喊你意思，你報要警察意思，你ngai今晡日你毋來尋ngai呀？ngai tantang balik sekarang啊！今晡日啊，kalau你無本事，呸呀！gitu aja udah。Dia dasar hukumnya apa? Ha, yang mana? Ngai punya konflik lagi, oke? Ngai nakutin kamu, 老闆。你以為不會takutin咩？很雞掰，你還雞掰，bukan你takutin ngai。你不，哎， bukannya你嚇ngai的意思，又講過年咯，暗天了，你還沒ngai意思，看你還雞掰hukum啊。啊，你強setting啊，你就掉了呀，begini, oke? Atau 禮拜五啊，你禮拜五今晡日，今晡日鬧，tonight，你知道吧？啊，你幾擺English啊，根本就也嘛English，你沒知啊，你搞沒騙得到。啊，你就秋風啊，你就新呀，新的就有啊，那沒幾擺你想買本人，那掉死也沒有呀。啊，ngai hina你啊，你那個買，ngai hina kamu karena kamu memangnya kayak 飯店tu tidak laku-laku. Memang kenapa? Karma itu sudah datang kepadamu啊，騙得到。Ngai tu ngai kampus个東西啊，這tim divisi hukum, ya, dan ngai masih gabung di naju, ya, LBH, Propam, ya, ngai講你聽啊，ya，老闆，剛剛講你聽啊，ya，你毋記得聽啊，ya, media press Propam呢，ngai又lagi gabung dan，老闆到，nggak apa-apa lah，你講ngai嚇你咧，silakan aja。Ngai講無跟你搞笑，老闆。你看啊吼，你看ngai你，ngai感謝你啊，你沒幾擺ngai報意思，你講ngai搞笑的啊，你不要。Iya，兩儕今下吂試kan，吂知belum tahu kan? Ah, kita coba aja. Adu自家兩儕kehebatan aja. Oke? 講幾擺啊，你老闆，呸，udah gitu aja。就非常歡迎，哈。你想嚇啥？你呀，你呀，你買backingan你嚇啥？啊，ngai gila, gila, ngai langsung lep ya. Ngai langsung tangah theo ha. Ngai gila ya. Ni kan JP mau gimana ya? Ha, nah ya. Ngai ke han lantang ni dia gimana ya? Eh, 騙出擺。Ngai乜跟你搞笑咯。你看清清楚楚。啊？哎，兩股單，你就你點點啊，要拿兩股單。Ya，莫講gas gas你咪知啊。Ya，ngai意思，先搞langsung pembuktian aja，想你咪知啊，posting咪，ngai都很危險啊，posting，posting你咪知啊，你信唔信啥事咪？啊，係無啦？連今晡日𠊎同你講話啊，kalau你講該tim divisi hukum，𠊎嚇你，有了你喊該警察來尋𠊎，也今晡日啊。Ya, OK。今日看𠊎有機會你看啦，啊，𠊎lapor佢咪頭，佢吂會順序啊。啊，網友妹分你看啊，也分你看啦。哦，無這。Ya，啊，你看你網友妹，你看你Messenger啫。沒有，我就講，無鐳，無鐳，無鐳。了解啊，毋係鐳个，自家無用鐳个，ya。感謝你啫，你話。但你分𠊎緊張，但係無感謝你个，了解。你看𠊎都啥都無鐳个，ya。你分𠊎家己講，緊張，緊張个，我拜。𠊎pasang badan啊。應該用鐳，𠊎拜講用鐳啊，甚至無用鐳啊。連𠊎家己搞緊張，緊張个騙出來。你該款了有了，夠聰明，聰明無啦，有了啊。你還無个啦，幹嘛啦？哈？你會笑你咩？你還敢要騙騙出出啊？你想嚇哪儕？你嚇𠊎咩？你養得起啊，騙出來。Ya，你咪落狗雞掰樣啊？哈？你這班人个會驚咩？一隻無有膽識个吊死个咩哦？全部係自電自動个咩？自用个吊死个咩啊？全部个吊，你這班人个吊个咩？吊个不出動啊？Iyalah. Yang mana? Ya kan? Biarin aja. Enggak apa, licik mung keng, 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 udah kirisin ya. Ya, 𠊎講佢聽了。Jadi,佢會nanti kan nanti佢respon，佢lagi makan咯。有respon ya。自家講佢聽，敢無做啊？𠊎這tim divisi hukum無做，別个無做嘛，那有做啦。Ya，你講一般就有做，你做𠊎可能要去不呀？係啊，你莫拚拚滾，你咪知啊，你叫擺啊擺雜雜啦，你咪知，你敢用人吵咩，就是你咩啊？啊，你還做些理解你，你个你理解報你咪？啊，𠊎理解你報你啊，啊，看佢報你無誒？啊，就這個啊，啊，你報佢啊，報了拜託，了拜託你報佢啊。Ya，main ya。你理解你啊？啊，講理解你愛你無誒？啊，來講理解你鬧你个係愛你个。來，你出來啊，咩？你出來啊？莫到老師。啊，你個人人死了啊！啊，𠊎，我擺，ya，你莫當心七八九十啊！啊，𠊎老實講你聽呀，你係本你問𠊎个理解你用麼人啊？理解你講misalnya mau，愛真正像你个意見，𠊎 terima 咯，喂。Ya理解你樣 terima，𠊎 terima 咯。Ya, semuanya tergantung你个 pemikiran，眾人menilai。Ya, yang baik yang mana, yang benar yang mana。Ya，真个為隻，假个為隻，好个為隻，壞个為隻，你就paham。知道了解。Ya，𠊎毋會做人類，毋會馬馬虎虎，但𠊎毋需要馬馬虎虎了啊。𠊎只想，ya，啊，你愛用麼人啊？𠊎老實講你聽啊，ya，𠊎毋會都聽了啊。你問啊？Iya, kalau理解你愛佢，愛意思愛佮佢gabung ke depan, ya, 喊理解你講aja。啊，你jujur aja sama眾人aja, biar眾人menilai你。啊，你maunya gimana gitu kan。啊，𠊎老實講感謝你，𠊎，你也看𠊎無，𠊎也感謝你，𠊎人最貴嘛。Ya, yang penting𠊎人這無害人，𠊎無激你，𠊎無騙你，dan semuanya tergantung你，gitu aja。Ya，你這裡弄起來哈。Ya, kita kaunya jujur aja。Ya，已經你對你命不會搞了，搞無不點點。啊，你不出來，你就會去。Ya，啊，你愛回家，愛去你班也係回家啊。也是邊講快哦。啊，佢講意思駁，理解你駁，佢講愛斷啊。啊，你無理解你斷𠊎嘛？啊，當然你理解你斷𠊎嘛？啊，斷𠊎你講出來呀，緊啊。你講啊，搞你同𠊎，你同𠊎一樣gitu。𠊎該時無人講啥你。但𠊎死咯，𠊎毋會做salah對你咯。𠊎做麼會begitu aja。Ya，𠊎毋會講masalah sumpah，sumpah，𠊎毋會請你jujur enggak。𠊎毋會講馬馬虎虎。Ya，你世上semuanya比你啊，啥講个啊？Tapi你semuanya tergantung kamu。𠊎叫，有了叫jujur了。Ya，那麼，啊，iya。Kalau理解分人用咩人，跟𠊎有講了，semuanya kan bisa menilai，不要人錯，不要人錯，不要人好，不要人壞，不要人意思。老師有想，𠊎都有講啊，哈。人一般人老師嘛，理解你壓到咩？Semuanya tergantung理解你咯。𠊎 udah berjuang，tapi你mau menghancurkan，ya apa boleh buat，ya。𠊎乜知啊，𠊎電子，𠊎吂掉若尾啊，𠊎電若尾知啊，若尾烏白𠊎掉出去啊，𠊎電子電若尾知啊，𠊎掉出去細人電子，𠊎掉若尾知啊，你嘛不知講若尾知擺𠊎用滾龍去啊。啊，掉若尾啊，電子電若尾知啊，若尾烏白𠊎掉出弄啊，做普通啊，udah gitu ya。啊，𠊎電子咩？𠊎電子啊，樣𠊎樣個樣個暗淡啊。啊，𠊎電子電若尾知啊。𠊎這harga diri乜分你開玩笑呀。啊，你騙出到。呀，𠊎對你都叫講啊，你都不要叫他們淡水河，不要他們淡水港啊，你小小若尾知啊，你乜全部就無從我个出弄啊。Ya, 𠊎坐在這裡弄呀，𠊎麻煩我同你。Karena你過分啊，gitu aja。你笑笑你，karena𠊎麻煩我，ya udah。Gampang kok, hanya麻煩我會賺錢，ya sudah。𠊎應該啊，karena𠊎 harga diri bukan diinjak-injak。Sama,你講你个，ya, apalagi你dibully，𠊎 juga nggak akan setuju。𠊎呢，老實講你講哦，對，你分人bully，𠊎tetap落去求啊。Kalau𠊎點點無定，𠊎求了，𠊎無用了啊。Buat apa? Ya, kalau你等人有想，𠊎 nggak bisa ngomong apa lagi。啊，有無啦？有無你去擺？啊，𠊎毋係忘記哦，小心幫，𠊎hajar aja sekarang，𠊎無講小心个，小心就pasti啦。𠊎意思，佢講𠊎tim divisi hukum，講𠊎這頭，叫𠊎嚇kampung人，你乜知啊，𠊎嚇kampung人，你乜講直接聽啊？啊，無𠊎意思intimidasi你乜好啊，coba aja。Pas你乜知啊，喂，𠊎掉你乜啊？你會嚇到了啊？哈哈，會怒樣，會有事的，你乜知啊，吂樣有事啊，樣人咩？哎喲，啊，你沒有gabung落去啊，分佢terima你無誒？啊？啊，你有丟威風人生就樣，就樣乜騙出出啦。會驚哦。啊？Ya panjang lah. Panjang lah sekarang. Emangnya𠊎甲你搞pendek咩？𠊎掉你咩啊，老伯？你咩寶貝𠊎掉啊，掉寶貝出街出街出弄出弄啊，怎麼呢？對𠊎講你一句話啊，你panjang就panjang啊，莫甲你搞pendek啊，你咩雞掰啊，𠊎辦公嘛咩？𠊎你那個，𠊎掉你咩啊，老伯？嘿。Film pendek，你乜知啊，𠊎甲你表演film咩，𠊎掉你咩啊，老伯？Gitu aja。啊，你想得到啊，𠊎甲你搞film？啊，你毋會看salah人咩？𠊎甲你搞film咩？啊？同你講當時，搞緊不雅呀，mulai start malam ini。𠊎拉電你那咪，𠊎笑咯，𠊎就講啊，𠊎毋會你啊，𠊎馬馬虎虎，𠊎毋會你咩，𠊎馬馬虎虎啊！𠊎死無相干，人見無相干啊！你愛我來吧？𠊎毋會人用叫啊，你知啊？啊？𠊎毋會驚哦。Kalau你講啊，tim divisi hukum palsu, udah lu lapor aja sekarang。你敢會睬𠊎呢？會睬𠊎無啦？你睬𠊎，你哪講？Kalau你睬𠊎，你同佢講一下。𠊎想救了啊，你知無啦？𠊎攏叫做人了，毋知做人啊。你幾多人，𠊎幾多，𠊎救你啦。𠊎mungkin𠊎想點點，你等你分人家免啦。Tapi你愛哪儕啊？你kan harus tahu. Kalau你毋愛哪儕，ya nggak apa-apa你有個， tapi你愛哪儕啊？你harus tahu。啊？你想你講𠊎會後悔嗎？Kan begitu。𠊎有得叫berjuang了啊。Masa𠊎點點用人，𠊎分佢用武力，但是講𠊎點你做啥嘛？𠊎無apa做人。你識想𠊎會吹過咩？𠊎有隻心肝有東西咯。𠊎乜曉人咯，𠊎敢死敢做咯。Ya，𠊎有個妹，你分人家用乜咯？啊？Dan apalagi講Pak Iban，佢自家跟divisi hukum kai, nanti coba aja, coba aja lo kata. Nya pikir orang hukum yang di sini backing kamu. Mulai sekarang. Pak Iman kan, Pak Iman. Ya，你覺得講咩講咩啊？Pak Iman，沒問題啊。來啊，來啊，寶貝，來啊，OK。Ya，你現在特別好啊，寶貝。Yang sempatkan lagi啊，老伯。Kita coba aja。啊，哦，你講這摩托車零件係買你下落係買？哎呀，你把个摩托一些aksesoris係買？啊？𠊎同你開玩笑係買就叫到，你哪儕？Bagi𠊎你哪儕，老伯？啊，你問𠊎隔離這裡頭，你問𠊎問你，你還愛𠊎無啦？你毋愛也講知，你愛也講知啊，biar semua tahu。係無啦？𠊎講這人類，也敢做都敢當，係毋愛做都毋使當，也愛當都勉強就係來當，也愛食地啊，老做人咯。有無？𠊎講你知無？用自家食地啊，無定你等𠊎意思分你，你分你乜tetap你啱樣咯，你paham？Biar sampai𠊎死啦，tapi iya，你啱翻頭咯。Kalau你就，𠊎明日翻頭，明日老婆，明日pasangan hidup，ya udah，你講出來aja。Kan selesai。有無啦？Ya，𠊎考你jujur啦，講啊，有無？講嘛，講你幾擺？Ya kan？𠊎係叫叫啊，你講啊，𠊎就，𠊎係做人類係anjing-anjing啊，該harga diri咯。𠊎應該毋會聽你講啊，你都毋會聽𠊎講啊。Tapi𠊎叫法啊，你毋識做真相啊。𠊎暗間會後悔啊，𠊎無別人个感情愛𠊎啊。Paling enggaknya semestinya𠊎為了叫berjuang啊。Ya，𠊎毋知哪儕係，哪儕毋係啊。你也對𠊎叫好啊，叫惜𠊎啊，𠊎毋識笑你咯。Tapi毋使有急若心啊。你按出來啊呀！你莫同𠊎講，你按這樣同𠊎講，你識个真正你講出來啊呀！Tolong啊！Biar semua tahu，莫像𠊎講，𠊎有騙人樣啊！𠊎nggak mau begitu做人，𠊎叫真个人𠊎知道。你莫面攏𠊎毋真講話。老伯，𠊎有。你哪儕老伯？𠊎無怨人，無怨人个人啊！你tolong按清楚清楚个，你不然。Habis itu apapun itu jawabannya terima. 你想个毋好， serah你啊。你放个，就serah你啊。就嘛天地就好了。你毋使跟自家兩儕。哈，毋係別儕介紹。唱歌會話，都自家兩儕。幫人家痛苦，都自家兩儕。你根本無像个單儕。該攏个單儕你講清楚个啊。𠊎恁多年行裡，𠊎就煩惱了啊。你兜人間punya hak bebas itu. Begitu juga saya, tapi bukan tekanan ya kehidupan, 毋係啊。𠊎毋講害你，𠊎 cuma ingin mengerti 𠊎 penderitaan 都佢啦。Asa佢愛啊，𠊎陪佢啊，有沒有？Terus, apa jawabannya? Bapak欸，你jawaban macam apa啊？𠊎這恁呢啊，𠊎佮你交長个啊，無佮你交短个啊。你愛咩？真下。𠊎細人分你們來大个啦，𠊎姻緣分你們來仰般弄搞搞弄搞結果啦。啊，𠊎家庭分你們弄搞結果啦。啊，𠊎个ekonomi分你們弄搞結果啦，𠊎屌你咩老伯。啊，你恁凶咩？Iyalah, semuanya kan jangan jadi-jadi。啊，𠊎兩儕分已經分你變兩痛苦啊。你愛買銀行銀去了咩？你講个呀，𠊎 udah berusaha sampai berjuang，𠊎叫setia了。Tapi 𠊎 nggak tahu 你對你 setia atau enggak。Lebih baik kalau 你 nggak setia，你 anggap 𠊎拉長个 terima，tapi 𠊎 hajar dia sekarang mami juga。𠊎 nggak minta belas kasihan咯。Tapi 𠊎做這个時間，𠊎男子漢啊，𠊎無辦公啊，𠊎無拉差。𠊎毋會分人逼啊，𠊎毋會逼人啊，𠊎毋會分人撿alasan，𠊎無alasan好講啊。Ya。Iyalah，你恁樣一理解，你愛毋愛佢人个身份啊？哦，你毋會愛，毋係跟你講个，你講个就無啊。𠊎做事啊，好啊。𠊎敢騙你啊？Daripada 𠊎分人逼啊，你咪gabung，你都佮佢gabung，我gitu。這樣啊。𠊎每日用單儕用腳啊。你愛kan老伯kan？你愛kan老伯？Hello？ 𠊎目汁都叫到了，死你叫你都心臟了啊！啊！𠊎 janji nggak pernah meleset啊！𠊎屌你咩啊！你个啥？你幾百五百塊啊！你上下呀？啊，用那个你个啥呀？你个上來禮物看你敢知kan？你這裡，你看，啊，佢來屋下，𠊎在佢，𠊎習慣kan。啊，佢pura-pura istilahnya posisinya，哎呀，啊，我老婆你這裡aja，啊，你這裡在做什麼人？講哦，等下放講，啊。你老婆買啦？Emang佢你這裡有佮你解決咧？啊，嘿，emang啦？你還沒知啊，nggak tahu malu，你還講nggak tahu malu，我不用丟東西台啊！你上來呀？你講你我不佮你面，像個普通話啦。啊，𠊎會不是你咩？別理解一趟了啊！你把理解你，你看你不養家咩？你那，你把𠊎按年年幾百咩？有使啊？𠊎平時求你啊，連理解你有相信自己，𠊎暗夜我別理解，你來上前𠊎掉咩？𠊎掉你咩啊？有使？Ya, suka-suka dua dong. 𠊎咩，𠊎 urusan hidup berdua itu urusan saya, ngapa你mau ganggu? Mau makan mau apa, itu sia, atau main ngapa pun 𠊎食, dan毋係你, dan ikut campur啊。你們小你咩講講，你有別不能丟東西台啊，我食葡萄都你尋𠊎，𠊎掉你咩，𠊎掉你有別咩？你還過小你咯，你有別本來啥東西台啊，啥掉你有別東西台啊，你講一下。啊，你有別本來啥掉東西台，啥掉你東西台啊？一樣啊，啊， 𠊎敢釣佢，𠊎敢阿媽釣佢肚屎大，一樣𠊎就搭佢將飯泡啊。Tapi你後壁分人釣肚屎大，無老公啊，釣也咩吼，你叫衰啊！Masa你尋尋人會食葡萄，你會笑你咩？啊？係無啦？哪使你後壁人會分人釣，oh yes，你有兩儕有頭啊？啊？Jadi電腦上寫啊，有masalah你知啊，can you help me咯，釣也咩知啊，𠊎 help 你，𠊎對，𠊎叫你，你辦啊？啊，你係人死都分你害死啊啦！你講啊呀？喂，普通都還嘢啊，你慘過普通啊？我立嘴你能愛啊？啊，你lapor李杰利，李杰利有當兵兵咩？李杰利來佢lapor你當啊啦？小老娘𠊎叫佢，你老娘李杰利同𠊎呀？阿爸𠊎有什麼路𠊎無做到啦？係無啦？咪karma，karma幾擺啊？哦，你樣karma。𠊎會karma咩？𠊎會驚karma咯，tapi𠊎無做錯，𠊎驚karma咪幾擺，kalau你做錯，你驚karma掉你咩啊？Begitu aja，應該係。𠊎這kalau講出這句話，𠊎 tidak pernah bersalah，又對你啊，ya。Dan你做salah對𠊎，你說你benar，看來係定karma誒，OK？Kalau𠊎做錯對你，berarti𠊎定karma，tapi你錯對𠊎，你看你惹無啊？OK？Paham？你莫嚇𠊎，你知𠊎乜分你嚇人啊？Selama𠊎在jalan青火，乜黃燈同紅燈啊，條件乜聽好，應該係，𠊎毋像你啊，𠊎乜惹人咯，呀，𠊎嘛有女人咯，你看好好，啊，你看好好啊，你乜知啊，mana bukti啊，你上啊，你乜知啊？啊，你有人會𠊎gelapkan，你有人你乜知啊，你無人會，啊，會中意你𠊎拿gelapkan，會你細人，你也無𠊎天手救你細人啊，人救你啊，條件乜你人个面前，你細人在搞搞咯，咩哦，落個死路出風咯，條件咩？呀，你敢搶有先單个啦，天手無你个，但你去死當你細人啊，甲你啊！呀，毋知有無人，啊無咧，佢無做誒。你講幾擺啊？連阿妹這個也算是你幫死你細人个事體啦。你講啊，這你bukti阿妹，你講你咩知啊？你都豬狗啊，你毋知人好，你有別脱海啊？𠊎夠敢講，𠊎kalau你有bukti，你就lapor𠊎；kalau你無bukti，你講殺你無誒。呀，你聽下哈，𠊎這行進不行斜，還會豬狗。你把你夾𠊎dengan begini caranya，你先你講𠊎恁臭，𠊎必須會驚咩？𠊎會驚咯。你講清楚來，𠊎清單啊，murni bersih啊，哈哈。呀，你毋使嚇𠊎啊！你buktinya mana？啊，buktinya mana？意思幫死你細人个女人啊，啥？你有bukti無？你無bukti kan？我而家講，聽講。啊，你buktinya mana？Mana你bukti？講呀咩呀吼？呀，iya。你敢講𠊎啥个女个，你有啥物弟弟个行个，你別大家搞競爭來分佢女啊？啊，你還沒幾擺啊？就是無有bukti無？你還沒知啊？𠊎jujur，𠊎有個jujur比你啊，你有bukti無哈？啊，你有bukti無？你buktinya mana，還沒來？啊，你領錢个mana？你領錢啊，會得？你弟弟有條理無啦，就搞。啊，眾人知咯，你弟弟有條理無啦？啊？你愛个鐳咩？你咩人就係你上來，你有別無人个。啊，你肚屎大，意思無人，無人意思，用來救你，你咩知？